ইখান তুলিয়া কিতা অইবো? দাগাইয়া হুজুর আইলে তুলবে না রে বা। মোরে আল্লার দেই পারলে ভিডিওটা বন্ধ করিয়া দে। কিতার লাগি ভিডিও আর ছবি তুলা দেখি আনলে মনর মাঝে বড় ডর আয়। ছবি তুলা হারাম। আজকে যেন ছবি তুলরায়, কিয়ামতর ময়দানো আল্লায় কইবা, ছবি তুলছিলে, অউ ছবির দেখি আজকে জান দে দেখি। পারমুনি জান দিতাম? মাতইন না কেনে? আমরার দেশর মুসলমান অত বালা, ইবার কি রোজার সবর দেখি, আল্লার ঘরো গিয়া ছবি তুলে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। নবীজির রওজা শরীফর কান্দাত গিয়া তেড়া অইয়া সেলফি। জানেওয়ালা কইছে, যদি সুযোগ থাকতো তে হারা জুতা দি যাইতে লাগে। বলদর বলদ, আল্লায় নিছে আল্লার বাড়ি, আল্লার রসুলর বাড়ি, অনো ছবি তুলার লাগি গেছে নি? মাততেই অইবো। ইটা উচিত নি? ইটা ছবি তুলইন না জানো, আন্দাজে ছবি তুলবা, কিয়ামতর ময়দানো এর লাগি আল্লার গেছে জবাব দিতে অইবো। ছবি তুলা হারাম। এর দায় ইজমায়ে উম্মত। ই জমিনর মাঝে যদি আল্লায় সুযোগ দিতা না, তাইলে আজকে মুসলমান অকল কুনু অবস্থায় ছবি তুলতায় পারতায় না। আজকে ইজমায়ে উম্মত সাবিত অইগেছে যে যদি প্রয়োজনর তাগিদে, যেমন মনো করউক্কা জরুরি কাজ, পাসপোর্ট ইগু না বানাইলে না অইবো, আপনে মক্কা মদিনাত যাইতে অইলে পাসপোর্টর দরকার আছে, মাতইন না? পরীক্ষার হলো হামাইতে অইলে ফটোর দরকার আছে। ব্যাংকো আপনে অ্যাকাউন্ট করতে অইলে ফটোর দরকার আছে। নিত্য প্রয়োজনীয় জরুরি কাজে যদি ছবির যেগুলার দরকার আছে, অউ ছবিটা তুলতেও আপনারে আইন বান্ধিয়া দেওয়া অইছে যে শুধুমাত্র সিনাতনে মুখটা ধরাইয়া ছবি তুলতা, ইগু ইসলামে ইজমায়ে উম্মত সাবিত অইয়া ইখানরে জায়েজ করা অইছে। আর নাইলে ছবি তুলা হারাম। আমরা যেন আন্দাজে যেন খালি ছবি, ছবি, ছবি তুলইন, ইতার জবাব কিয়ামতর দিন দেওয়া লাগবো।